సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. ఎక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. మన సబ్స్క్రైబర్ ఒక అతను ఈ వీడియో చేయబ్రో అని పంపించిండు. సో తన కోసం చేసిన సూపర్ వచ్చింది ఫ్రెండ్స్. వీడియో చూసారు కదా, వీడియో నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి అండ్ కామెంట్ చేయండి. వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్, తప్పకుండా షేర్ చేయండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో 6 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా. సో ఫోటోస్, మీకు నచ్చిన ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. లాస్ట్ వరకు ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్, ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్, ఫోర్త్, ఫిఫ్త్, మొత్తం 5 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. సో ఫస్ట్ ఫోటో కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో నుంచి పేస్ట్, మళ్ళీ సెకండ్ ఫోటో పేస్ట్. సో కంటిన్యూగా ఇలా పేస్ట్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, టైమింగ్ వరకు యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో ఫస్ట్ నుంచి కంటిన్యూగా యాడ్ చేసుకోండి. సో టైమింగ్, సో ఇక్కడ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు 1 2 3 4 5 6 మొత్తం 6 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు 2 ఫొటోస్ మాత్రమే యాడ్ చేసుకోవాలి. సో ఇక్కడ డబల్ బీట్ మార్క్ ఉంటుంది. 3 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. మళ్ళీ దాని తర్వాత ఇంకో ఫోటో 4 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు మధ్యలో ఒక ఫోటో ఉంటుంది, కొంచెం లాంగ్ ఫోటో. ఇక్కడ 10 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకు పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు 4వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, ఇప్పుడు మాత్రం ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ 4 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్, మళ్ళీ సేమ్ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ వేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఇలాగే. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది, లెంత్ వీడియో అవుతుంది. సో కంప్లీట్గా లాస్ట్ వరకు, సో 27 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 5 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్, మళ్ళీ సేమ్ ఒక ఫోటో వదిలేసేయాలి, ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది ఇలాగే. ఈ ఫోటో కూడా సేమ్ ప్రాసెస్.
ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తానికి యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఇదే ప్రాసెస్ ఫ్రెండ్స్, లాస్ట్ వరకు సేమ్ ఉంటుంది. మొత్తం కన్ఫ్యూజ్ కాకుండా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో లాస్ట్ 27 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.